वेलकम टू कत्तवार चैनल नेनु मी सुस्ता ई रोजु ब्रेड कस्टर्ड एला तयार चेसुकोला प्रासेस एंटो चूसेद्दाम। पैन नी कोंचेम इला कड़िगी तीसुकोंडी। स्टव वेलिगिंचि अर लीटर पालु पोस्तुन्नानु। ఈ పా 2 3 పొంగులు వచ్చేదాకా మరిగించుకోవాలి। ఒక బౌల్ తీసుకొని 2 స్పూన్లు వెనిలా కస్టర్డ్ పౌడర్ తీసుకుంటున్నాను। 2 స్పూన్లు తీసుకున్నాను। పచ్చి పాలు కొన్ని తీసుకున్నాను। పాలేసి ఉండలు లేకుండా కలిపి ఉంచుకోవాలి। ఇలా ఎక్కడ ఉండ లేకుండా కలిపి తీసుకోవాలి। పాలు 2-3 పొంగులు వచ్చాయి కదా, 1/4 పంచదార వేస్తున్నాను। పైన మేగడ కట్టకుండా కలుపుకుంటూ ఉండాలి। ఈ పంచదార కరిగేంత వరకు కలుపుకుంటూ ఉండాలి। ఇప్పుడు ఇందులోనే మనం ముందుగా కలిపి ఉంచుకున్న वेनिला कस्टर्ड पौडर मिल्क वेसुकुंदामु। एसी ఒక 2-3 నిమిషాలు బాగా కలుపుకుంటూ మరిగించుకోవాలి। 2-3 విలాచిని దంచుకొని పొట్టు తీసేసి పౌడర్ వేస్తున్నాను। విలాచి పౌడర్ ఇలా పైన మేగడ కట్టకుండా ఇలా కలుపుతూనే ఉండాలి। చూసారు కదా మన పాలు ఇప్పుడు కొంచెం చిక్కబడ్డే చిక్కగా వచ్చేసాయి, చిక్కబడ్డాయి అన్నట్టు। ఇప్పుడు ఇందులో సన్నగా కట్ చేసుకున్న బాదం జీడిపప్పు వేస్తున్నాను। అంతే రండి, స్టవ్ బంద్ చేసుకొని పక్కన పెట్టేసుకుందాము। మనకి కస్టర్డ్ మిల్క్ రెడీ అయిపోయింది। ఇక్కడ నేను బ్రెడ్ స్లైసెస్ 4 తీసుకున్నాను। ఇప్పుడు కట్ చేసుకుందాము। చూసారు కదా ఇలా కట్ చేసుకోవాలి। మనకి पीसेस लेका कट చేసుకొని పెట్టుకోవాలి। మరో పాన్ పెట్టుకొని ఒక గరిట ఆయిల్ వేసుకోవాలి। ఆయిల్ ప్లేస్ లో మీరు నెయ్యి కూడా వేసుకోవచ్చు। నేను ఇక్కడైతే ఆయిల్ వేసుకున్నాను, ఫ్లేవర్ లేని ఆయిల్ తీసుకోవాలి। ఇప్పుడు బ్రెడ్ ని ఫ్రై చేసుకోవాలి మనం। మనకి ఇక్కడ కలర్ చేంజ్ అయితే సరిపోతుంది। బ్రెడ్ బ్రెడ్ ని ఇలా టర్న్ చేసుకుంటూ ఫ్రై చేసుకోవాలి। ఒక ప్లేట్ లోకి తీసి పక్కన పెట్టేసుకుందాము। మళ్ళీ కొంచెం ఆయిల్ వేసి మిగతాయి కూడా అలానే ఫ్రై చేసుకోవాలి। మనం ఫ్రై చేసుకున్న బ్రెడ్ ని ఒక బౌల్ తీసుకొని బౌల్ లో పెట్టుకోవాలి। ఇలా బౌల్ లో పెట్టుకున్నాక కస్టర్డ్ మిల్క్ ని ఇందులో వేసుకోవాలి। ఇంకో లేయర్ కింద మళ్ళీ పెట్టుకోవాలి। ఏంది మాది
మరో లేయర్గా వేసుకున్నాక మళ్ళీ కస్టర్డ్ మిల్క్ ని వేసుకోవాలి। ओके मन ब्रेड कस्टर्ड रेडी फ्रिज चल सर्व चुस्टे चाल बहुत नोटक वेनला करी अंत बहुत स्वीट एपड़ स्वीट तेना इलाक कम्म कम चल चल चला बहुत ट्रई ची एला वो ना कमेंट्स ना वीडियो नचनते प्लीज़ लाइक चेक सब्सक्राइब मर्चिपक थैंक यू फर् वाचिंग।